천천히 보아라 천천히 보아라 천천히 바라보면 자세히 보게 되고 자세히 바라보면 차분해지고 차분해지면 고요해지고 고요해지면 지극해지고 지극해지면 사랑하게 되고 사랑하게 되면 기쁨이 스며들고 활기가 샘솟는 법이지 천천히 보아라 천천히 바라보면 빙글에 미소짓게 되고 미소지우면 세상이 예뻐지고 세상이 예뻐지면 활기차지고 활기찬 하루는 재미있고 즐거워지고 재미있고 즐거운 하루는 능동적이고 적극적인 삶이 된단다 천천히 보아라 천천히 바라보면 신나는 일이 생기고 신바람 나는 매일매일은 심신을 거미가하게 하고 거미당한 나날은 무궁무진한 기회를 주지 그 속에 행복을 가득 담고 말이야 천천히 바라보십시오 귀하고 소중한 것들을 다급하게 성급하게 지나다보면 놓치고 가는 수가 있습니다 비록 비둘기호는 느리지만 천천히 감상할 수 있구요 고속철도 KTX는 빠르지만 소중한 것을 놓치고 한 수가 많습니다 좀 살기 바쁜 세상이지만 가끔은 천천히 바라보십시오 급하다고 에스카레이터 막 뛰어올라다니고 엘리베이터 탈 때 그 3초를 못 기다려서 닫히는 문 막 누르고 그렇게 하지 마시고 가끔은 아니면 하루에 가끔 아니 조금 몇 분이라도 몇 분이나마 천천히 바라볼 수 있는 그런 여유를 한번 가져보세요 doch 이거 뭐 할거야 그거? 뭐.. 뭐하는 거야? 뭐.. 뭐하는거야? 뭐하는거야? 뭐하는 거야? 뭐 하는 거야.. 뭐하는거야? 뭘 만진다고? 뭐하는거야? 오늘 이렇게 날카락이 이제는 다음 영상에서 만나요.